11해 전의 겨울. 바람은 유리창을 두드리듯 매섭게 불어왔고 호수 위에는 잿빛 구름이 낮게 깔려 있었다. 우리는 그날 그저 짧은 드라이브를 즐기려 했을 뿐이다. 차를 잠시 세우고 풍경을 바라보던 순간 주차장 한편에서 작은 그림자가 다가왔다. 삐걱대는 다리로 힘겹게 걸어오던 건 고양이였다. 뼈만 남은 듯한 몸뚱이, 추위와 배고픔에 지쳐 금방이라도 쓰러질 것 같았다. 털은 먼지와 흙으로 엉켜 있었고 눈가는 눈곱으로 굳어 눈조차 제대로 뜨지 못했다. 녀석은 비틀거리다 우리 앞에서 멈추더니 털썩 주저앉아 배를 바닥에 붙였다. 그 작고 초라한 몸에서 풍겨나오던 기운은 너무도 생기없고 병든 냄새가 코끝에 스며들었다. 나는 동물에 무심한 사람이었다. 그때도 솔직히 마음속에 떠오른 생각은 단 하나였다. 더럽고 불쌍한 녀석이네. 그 이상도 이하도 아니었다. 그저 스쳐 지나갈 수도 있는 만남이었다. 하지만 옆에 있던 그녀는 달랐다. 한치의 망설임도 없이 고양이에게 다가가 그 더럽고 상처난 몸을 손바닥으로 살며시 어루만졌다. 그리고는 나지막이 말했다. 이렇게 있다간 병들어 죽겠네. 그 말이 내 가슴 어딘가를 세차게 건드렸다. 병들어 죽을 걸 알면서도 그냥 두고 가는 건 외면이 아니라 사실상 죽이는 거나 다름없잖아. 이유 모를 화가 치밀어 올랐다. 순간 드라이브 따위는 아무 의미가 없어졌다. 우리는 낯선 생명을 무릎 위에 올려 태우고 그대로 집으로 향했다. 차가 달리는 내내 고양이는 내 무릎 위에서 웅크리고 있었다. 기침을 연신 토해내며 콧물을 질질 흘렸고 눈곱은 굳어져 눈을 반쯤밖에 뜨지 못했다. 항문에서 나온 분비물이 바지를 타고 흘렀고 차문은 재채기와 콧물로 금세 끈적해졌다. 그럼에도 녀석은 내 무릎에서 떨어지려 하지 않았다. 오히려 그 작은 가슴에서 새어나오는 골골거림이 차 안을 가득 채웠다. 그 소리는 마치 자신이 아직 살아있음을 확인하려는 간절한 생명의 울림 같았다. 집에 도착하자마자 우리는 동물병원으로 향했다. 수의사는 구충제와 감기약을 내주었다. 고양이는 의사의 손길에도 힘겹게 눈을 깜빡일 뿐이었다. 집에 돌아오자마자 우리는 욕실로 데려갔다. 따뜻한 물을 틀자 고양이 몸에서 오랫동안 쌓인 먼지와 기름때가 흘러내렸다. 젖은 털 사이로 드러난 앙상한 뼈마디가 마음을 아프게 했다. 냉장고를 열어 꺼낸 건 오징어 어묵뿐이었다. 하지만 녀석은 그것마저 세상이 끝난 듯 허겁지겁 삼켰다. 배가 단단히 불룩해질 때까지 먹어치우는 모습에 그동안 얼마나 굶주렸는지 얼마나 버티며 살아왔는지 짐작할 수 있었다. 사실 우리는 처음부터 마음을 정하지 못했다. 아파트는 반려동물이 금지되어 있었고 병이 다 나으면 놓아주자는 결심이었다. 하지만 그 결심은 단 일주일 만에 무너졌다. 고양이는 빠르게 살이 올랐다. 얼굴은 어느새 사람 좋은 눈빛으로 변했고 저녁이면 현관 앞에 앉아 내가 돌아오기를 기다렸다. 내가 현관문을 열자 작은 발소리를 내며 달려와 몸을 부비곤 했다. 냉장고 문이 열리면 어디에 있든 번개처럼 달려왔다. 먹을 걸 얻지 못하면 일부러 내 길목에 드러누워 발걸음을 막았다. 귀찮으면서도 웃음이 났다. 녀석의 몸은 전쟁터 같았다. 귀는 찢겨 있었고 꼬리는 부러져 휘어 있었다. 몸 곳곳에는 털이 빠진 자국이 남아 있었다. 이빨은 이미 많이 빠져 있었고 근육은 쇠약했다. 이제야 알게 되었지만 이미 늙은 고양이였다. 나는 녀석에게 이름을 붙였다. 처음엔 장난처럼. 기침과 가래에 숨이 막히던 모습 때문에 담순이라 불렀다. 우스꽝스럽지만 어느새 우리 집에서 가장 따뜻한 이름이 되었다. 시간은 빠르게 흘렀다. 어느덧 1년이 지났다. 나는 담순이의 생일을 내 마음대로 정했다. 퇴근길에 값비싼 게살캔을 사들고 집에 들어섰다. 오늘은 특별한 날이야. 생일 축하해, 담순아. 캔을 열어주자 담순이는 한 입을 삼키더니 이내 내 얼굴을 똑바로 바라봤다. 평소 같았으면 정신없이 먹어치웠을 텐데 그날은 달랐다. 억지로 끝까지 다 먹긴 했지만 힘겹게 삼키는 듯 보였다. 그 눈빛은 무언가를 전하려는 듯 깊고 묵직했다. 28회 뒤 담순이는 아침부터 먹지 않고 늘어진 채 누워있었다. 병원에 데려가니 신장이 이미 망가졌다는 진단이 내려졌다. 의사가 안아들자 담순이는 필사적으로 내 품으로 오르려 했다. 진료실로 사라지기 직전 유리문 너머로 끝까지 내 눈을 붙들던 그 눈빛, 그 슬픈 시선은 지금도 가슴을 파고든다. 평생 잊을 수 없을 것이다. 눈발이 흩날리던 아침, 나는 꽃 한 송이를 올려놓은 담순이를 차에 태워 집으로 데려왔다. 목수일을 하는 동생에게 부탁해 작은 관을 짰다. 그 안에 내 사진과 담순이가 가장 좋아하던 어묵을 함께 넣었다.
그리고 우리가 처음 만났던 호숫가. 벚나무 아래에 고이 묻어주었다. 호수는 고요했고 바람은 차가웠다. 하지만 그 자리만큼은 따뜻했다. 처음 만났던 순간과 마지막 이별이 같은 장소라는 사실이 내겐 운명처럼 느껴졌다. 돌이켜보면 처음 내 무릎 위에서 골골거리던 소리는 단순히 숨이 막혀서가 아니었다. 살아남아 기뻤고 고마웠고 다시 사랑을 느낀 순간의 울림이었으리라. 지금도 벽에는 담순이가 얌전히 앉아 나를 바라보는 사진이 걸려있다. 십수년이 흘렀지만 그리움은 사라지지 않는다. 오히려 시간이 흐를수록 더 선명해진다. 나는 가끔 사진 앞에 서서 중얼거린다. 담순아, 이상한 이름 붙여서 미안해. 하지만 지금 집에 있는 내 후배 고양이도 못지않게 엉뚱한 이름을 가졌으니 이번만은 그냥 웃고 넘어가 주렴. 그렇게 말을 건네면 마치 지금도 내 무릎 위에 올라와 골골거릴 것만 같다. 그리고 나는 다시 믿는다. 짧은 만남이었지만 우리는 서로의 삶 속에서 영원히 지워지지 않는 흔적이 되었다는 것을. 이야기가 감동이었다면 좋아요, 구독 부탁드려요.